我咁嚟緊咧就會講計數個部分啦，咁咧其實就用翻新嗰條式嘅啫，咁樣 integrate 翻我哋之前所學嘅嘢，用新嗰條式去計新嘅嘢啦。OK，咁啊我哋學咗乜嘢咧？Molar volume 就等於 volume 除 mol 啦，又或者咧 mol 咧就等於 mass 除 molar mass，呢啲你之前學過噶啦。啊，仲有一樣嘢嘅，嗱，the number of formula unit 就係將個 mol 乘翻個亞附加租 constant 咧，咁就係個 number of 做嗰個 formula unit。我哋逐條試下做咯喎，咁樣第一條先，啊 find the volume 啊。俾我 the following gas 啊，即係下邊嗰啲全部係 gas 嚟嘅，見到啦，用 gas 可以用 molar volume 啦。好啦，假設而家咧係1 gram 嘅 hydrogen 嘅時候，咁我即係會佔幾多 volume 咧？好啦，1 gram 即係幾多 mol 啊？嗱，hydrogen 應該會係 H2 啦，H2 即係如果揾翻個 mol 啊，就將1 gram 啦，呢個一係代表 gram 嘅意思啦，除翻二。二係乜嘢啊？二係 hydrogen 嘅 molar mass 咯。OK，咁我哋可以寫低啦。如果你即係唔係好清楚做緊啲咩嘅時候，上邊嘅位置呢個位置就係咧嗰個 mass 啦，下邊咧呢個位置其實就係個 molar mass 啦，of H2 啦。即係1+1啦，OK，咁所以咧就等於2啦。咁 overall 呢個位置咪0.5咯，應該會係我0.5 mol啦。好啦，有個 mol 之後，咁我點揾個 volume 啊？嗱，有個 mol，而家要揾 volume 啊嘛。咁你知唔知個 molar volume 啊？molar volume 俾你噶啦，OK，就係喺嗰個 room condition 就24啊嘛。所以將0.5呢個位置乘翻24。OK，dm cube per mol 嘅時候，咁我咪知道佢佔幾多空間咯，which 就係應該係12 dm cube 啦。OK，你見到呢個位置咧，嗰個嘅單位應該係 dm cube per mol 噶嘛。咁然後隔離呢個位置係 mol 嚟噶嘛。咁 mol 乘翻即係除以 mol 呢個位置咪 cancel out，所以 overall 咪 dm cube 喺個單位度咯。好，咁呢一條就咁簡單啫。所以你只要揾到個 mol 之後咧，揾到個 mol。乘翻個 molar volume，你就揾到個 volume 噶啦。好，再落去咯喎，咁呢度係8.8 gram 啦，咁嘅 CO2 啦，咁呢個位置整嗰個 formula 就 CO2 啦。好，8.8係個 gram，除翻44，44就係12加16乘2就係 CO2 嘅 molar mass 啦。呢個位置咪就係個 mol 咯。好啦，揾到個 mol。又係啦，mol 乘翻個 molar volume 等於 volume 嘛，所以乘翻個 molar volume 就會係24啦。最尾咧，你得出嚟嘅答案咧，撳翻計數機咧就會計到4.8 dm cube 噶啦。好，繼續落去咯喎，咁4.25 kg 嘅 methane 係 CH4，咁然後咧4.25係 kg 啊嘛，所以你呢度乘翻1000啦，再除翻佢嗰個嘅molar mass，molar mass 應該係12加4，which is 就係16啦，呢個位置。好，咁最尾啦，呢個成個就係個 moles of methane 啊嘛。好啦，咁然後再乘翻24，你咪揾到嗰個嘅呢個4.25 kg嘅 methane 究竟佔幾多空間咯？which 就係好大嘅，其實係6380 dm cube 嘅。OK，係啦，咁就係咁計嘅啫。最尾啦，呢度5噸啦。嗱，5噸嘅時候，5噸即係點啊？嗱，1噸就係1000 kg啦。咁所以而家5噸嘅時候，咁即係應該5乘翻1000，咁呢個位置應該係 kg 啦。但係你平時計 mol 係用 gram 計噶嘛，所以再乘翻1000，咁呢個位置咪應該會係個 grams 咯，有幾多 gram 嘅sulfur dioxide 咯，再除翻 sulfur dioxide 嘅 molar mass 32.1加16乘2，呢個位置就係 molar mass of sulfur dioxide，sulfur dioxide SO2 啊嘛，咁呢個位咪 S 咯，呢度咪 O2 咯。好啦，揾到呢個位置之後。你應該知道咧，呢一個數就應該等於個 mol 啦，乘翻嗰個嘅 molar volume 又係乘24，最尾咧你就會得出呢1.87乘20嘅6次方 dm cube 咁佔咁多空間啊。OK，好啦，咁呢個咧就係其中一種題型啦，最簡單噶啦。咁下邊嗰種題型係乜嘢咧？嗱，今次咧就俾咗個 volume 嚟，叫你計乜嘢咧？叫你計翻咧佢有幾多 moles of molecules 啊？我哋問你幾多 moles of molecules 啊？好啦，咁呢個位置啦。咁14 dm cube 即係乜嘢啊？我而家有啲乜嘢啊？我有個 volume，有個 volume，叫你計翻個 mol 啊嘛。咁你有冇 molar volume 啊？有啦，which is 就係24啦，又係。好啦，有 volume，
有 molar volume，計唔計到個 mol 啊？就都計到啦。只要將 volume 除翻個 molar volume，你咪就揾到個 mol 咯。我咁呢啲數學問題啦。所以呢個位置12 dm cube，OK 係個 volume 啦。咁然後 molar volume 係幾多啊？24係dm cube per mol 啦。即係一 mol 有幾多一 mol 究竟係幾多佔幾多空間啦？咁你除咗之後，你揾得翻其實呢度其實有幾多 mol 咯？就應該係0.5 mol 啦。好啦，如此類推啦，亦都係啦，1.2 dm cube 上邊1.2 dm cube 啦，下邊除翻嗰個 molar volume 嘅時候就24啦，dm cube per mol 啦，你就會亦都等於0.05個 mol 啦。我如此類推，carbon dioxide 而家係720啦，今次 cm cube 喎，所以點啊？除1000呢個 volume，再除翻24，哎呀，再除翻24個 molar volume，你咧就會計到0.03 mol 啦。好啦，最尾呢條啦，100個cm cube 啦嘅 carbon monoxide，咁就係將100啦除翻咧1000。揾翻呢個位置有幾多 dm cube，然後呢度個 dm cube 再除翻24，你會揾到究竟有幾多 mol 咯？咁 turn out 咧，你就應該計到咧個答案咧4.17乘以10嘅負3次方咁多 mol 嘅。好啦，去到第三條啦。第三條問你咩咧？佢今次問你唔係問下幾多 moles of molecule 啦，佢問你 number of molecules 係 oxygen molecules。如果係792 cm cube 嘅時候，有幾多 number of molecules？咁其實點樣計咧？呢個位置揾翻有幾多 mol？乘翻個阿伏加蘇 constant 就係6.02乘10嘅負即係23次方啦。你揾到個 number of molecules 咯。我哋先揾呢度幾多 mol 乘翻阿伏加蘇 constant 咪得咯。好咁，所以成條式點樣咧？首先啦，792呢個係 in cm cube 嘅 volume，將佢變翻做 dm cube 先。咁呢度就係佢佔咗幾多 dm cube 啦。再除翻24，我藍色圈住呢一部分，咪就係佢究竟792 cm cube 入邊有幾多 number of moles of oxygen 咯。好啦，然後繼續落去咧，就乘翻將個 mol 乘翻個阿伏加蘇 constant 6.02乘以10嘅23次方。呢個數係講乜嘢啊？就係講一 mol 嘅 molecule 入邊究竟有幾多粒嘅分子，即係 molecules 啦。一 mol 入邊有幾多粒嘅 molecules 啦？OK，咁所以咧將個 mol乘翻個阿伏加蘇 constant，你咪揾到個答案咯。答案就應該係1.99乘以10嘅22次方咁多粒嘅molecules 啊。OK， 咁多粒嘅 O2 molecules 啊。好啦，最尾第四條啦。At a room temperature and pressure, it is found that 1.08 dm cube 嘅 gas 咧就有3.96嘅 gram 嘅。咁就問你咧，究竟個 molar mass 係幾多？咁其實你個腦咧要即刻急轉彎啦。OK，我都未睇過呢條數㗎。咁首先啦，你應該知道咧，你有個呢度有個 mass 啦，有個 molar mass 啊嘛。咁即係點啊？你知道 mass 除 molar mass 係等於 mol 㗎嘛？好啦，咁而家你要揾嘅地方咧係嗰個嘅 molar mass，咁所以你只要有個 mass 同埋有個 mol 咪得咯。好啦，呢個位置咪有個 mass 啊，mass 咪剔咗咯。咁 mol 有冇啊？mol 咪喺呢個位置俾你咯，1.08 dm cube 嘛。所以1.08 dm cube 入邊有幾多嘅 mol 啊？除翻24先。咁呢個位置藍色圈住嘅，咪就係個 mol 咯。好啦，揾到個 mol 之後。咁然後咧個 mass 只要除翻個 mol，你咪揾到嗰個嘅 molar mass 咯。That's why 咧你可以係除翻啦，將個 mass 就3.96啦，呢個位置3.96除翻 OK 個 mol，你咪揾到嗰個嘅 molar mass 咯。OK，咁啊你可以揾又放低落呢個位置就係嗰個 mass 咯。mass 除翻個 mol，咁你咪揾到個 molar mass 咯。which 嘅答案咧就應該係88 gram per mol 嘅，就係1 mol 究竟有幾多 grams 咯？OK，咁呢個就係個答案啦。